요거 좀 멜로디 넣어서 노래 부를 수 있을 사람이 다현 멜로디 좀 넣을 수 있습니까? 죽음을 예언했던 시가 있어요. 한번 그 마음을 담아서 한번 여러분 집중해 주세요. 자, 눈을 딱 감고 들으세요. 새로 태어날 꽃봉기 새로 피어나던 새싹인 줄 알았으며 따스한 봄인 줄 알았으며 인 줄 알았네. 결혼한 다음에 시어머니는 이해해주지 않죠. 네. 그리고 남편은 집에 아예 들어오지 않죠. 먼저 두 아이는 크다가 옛날에 전염병, 코로나 같은 그것 때문에 한 명 한 명 죽었어요. 그래서 마음이 너무너무 고통스러운 거예요. 그래서 그나마 의지했었던 자녀들이 병에 걸려서 일찍 죽으니까 사실은 이제 27살이라는 젊은 나이에 일찍 죽었고, 푸른 바닷물이 구슬 바다에 스며들고 달빛 서리 위에서 차갑기만 해라. 부용꽃 27송이가 붉게 떨어지니 푸른 난새는 채색 난새에게 기대었구나. 아유 참. 되게 슬펐던 건 죽기 전에 유언이 뭔지 알아요? 내가 여태까지 썼던 모든 글을 다 불태워버려라. 자기 인생을 그런 부용꽃이라는 거에 대비해서 쓴 것 같아. 너무 슬퍼요. 내가 다가간다며 만약에 내가 간다며 용기 낼 수 없고 넌 어떻게 생각할까 보내야 할지 만약에 네가 간다며 자꾸 겁이 나는 걸 외면할지도 모를 네 맘과 바라볼 수밖에만 없는 건 아마도 내가 바보 같아서 또 그래서 정말 바보 같아서 더 멀어질 사이가 만남 뒤에 기다리는 아픔에 사랑한다 하지 못하는 건 아마도 두려워서인가봐. 슬픈 나날들이 또 그래서 외면할지도 모를 네 맘과 바라볼 수밖에만 없는 건 아마도 정말 바보 같아서 더 멀어질 사이가 될까봐 만남 뒤에 기다리는 두려워서인가봐. 슬픈 나날들이 감사합니다.